హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నివాసం ప్రాపర్టీస్. అమీన్పూర్ లొకేషన్ లో ఫుల్లీ ఫర్నిష్డ్ తో ఒక మంచి 3 BHK ఫ్లాట్ సేల్ కి ఉంది. 1175 SFT ఈస్ట్ ఫేసింగ్ UDS 36.5 స్క్వేర్ యార్డ్స్ తో ఈ 3 BHK ఫ్లాట్ సేల్ కి ఉంది. ఇది బ్రాండ్ న్యూ 3 BHK ఫ్లాట్. ఈ అపార్ట్మెంట్ టోటల్ ల్యాండ్ ఏరియా 534 స్క్వేర్ యార్డ్స్. టోటల్ బ్లాక్స్ 1G+5 ఫ్లోర్స్. ఈచ్ ఫ్లోర్ కి 3 ఫ్లాట్స్. టోటల్ 15 ఫ్లాట్స్. ప్రైస్ 65 lakhs చెప్తున్నారు. స్లైట్లీ నెగోషియబుల్ ఉంటుంది. ఎమ్యూనిటీస్ చూసుకుంటే కార్ పార్కింగ్, లిఫ్ట్, బోర్ అండ్ మంజీరా వాటర్, CCTV సర్విలియన్స్, 24/7 వాచ్మెన్ సెక్యూరిటీతో ప్రొవైడ్ చేస్తున్నారు. కనెక్టివిటీస్ చూసుకుంటే స్కూల్స్, కాలేజెస్, హాస్పిటల్స్, మాల్స్, సూపర్ మార్కెట్స్ ఇలా ఇవి అన్ని 3 to 4 kilometers డిస్టెన్స్ లోనే ఉన్నాయి. ఈ అపార్ట్మెంట్ ఎగ్జాక్ట్ లొకేషన్ అమీన్పూర్. ల్యాండ్ మార్క్ చక్రపురి హుడా. సో ఇంకా లేట్ చేయకుండా కింద డిస్క్రిప్షన్ లో ఓనర్ నెంబర్ ఉంటుంది, కాల్ చేసి సైట్ విజిట్ చేయండి.